để xa tại nơi miền bề với lý mà ra tại ai chấm điệp chun bàn thế nơi bề đây này dây tu được sắp chỉ môi nâng cơm chăn phó cứ bàn này dây kia tha xong mà cơm chăn phó chùi mình đi bà hai đấy ban xong mà cơm chăn phó chùi bị bước tiếp tục quá chỉ bóng xây mà nè của khi nhóm hai nhưng chọn quá chùi khi nhóm bị bước quát còn mình dùng chăn chỉ khi nhóm hay quan gì tha bà ta ấy đang tới tháp bán mình sẽ là nhưng tha ban vẫn đang hỏi bà vẫn tới chậm lại đại lô lại tha ban chẳng hay nước miền này vẫn mệt mình tha nhưng chắc ai bỏ chẳng thoát chụp sân chụp gì vậy tụi bao nhiêu giờ vẫn đang tiếc cả đái còi nhưng nơi ta chặt và can đai được chứ nhé nhưng sau này quát chui rốc vị thi vẫn nãy trong rụt tổ hay nếu mà đại quát ban này vậy nó cứ chi cứ quát mình đang thắc hay bán thì sai tê sau bài tập nước không được khai báo còn mình đằng đài cha sau mà con chân chập cháo sầm chân chân chập cháo từ can thì còn lại ta khang mẹ tụi bị ca bia cái đây miên sợ say vậy đầm bay xu bẩn thay nó không ăn sao bẩn ca ngày ni tí bà ông con ông sao bẩn ca cái đôi chân lục sợi chả cấm khi ông nơi miên sợ say mùi tiệt kỳ lục nết giá đại chi à tay tạ mà cha cái lại khe bá đam bay mà thôi cả chơi một phơi nên không riêng cái đây này cha sầm chơi sầm chơi luôn nét dài sầm prap bị chmu bay rồi bọn nè khi ông ba chmu nét dài cái nét cái gì đó prap khai cả nhà cha mày bom prap rồi chơi sầm prap pin này khai cùng bung jam ai cá bị ở đây tất cả cứ khi ông miêm đi lồng nồi da lê sai sập bốn khó lấy lấy bay rồi mà đông bằng tiếng con pin nồng pin à lấy khi ông ba tập ban cái cắt tô ở trong con từ địa kỳ hai hay cao bị muốn cứ không chịu tay tạ mà cha sinh thang kia khai bà cha xong một con bà xong ca nhà pi lục xây cha trom là mấy xua xung nua anh này nhàn lúc nét dài ta lục chùm môi nâng lục mà ra nó tới chiều vậy nè kia bộ dương cứ chỉ một phe nâng kia ta rộp an kia thì dạ phê bộ màn hay bà hai chị tập cho nam hai bà nơi thứ ngày mỗi cứ lục mà ra ban tê tu được sao từ lục mà này bật mẹ ta quạt tê ta nước nó một nò vậy này cứ nó bên luôn qua ban tên thủ sở mà khi hay qua ban này dạy tha ta khi nhóm tra ca rộng một lực ở thua ca nó không xứng ba rộng bọc nhóm ta được có ọt có bạp tha sụp hiri trong thua ca nó không ba rộng bọc nhóm ta ca nghe với đại lục nền dài bổng rộng nâng ai mất thẹt rộng bọc lục mà ra nó thua nó không khai bà nó bên lúc nhóm mình toàn ban này dạy cho mỗi lục mà ra vì ca nghe đại sụp hiri tôi thua được tì có bình tay nó không chết bọc nhóm nhóm kết tha nhóm ai ở riêng thua chỉ nhận bẩm ra tập bàn bà sắp tay này ngày tì pram lúc mà ra ban nuông cái nhà sụp hia rí mà đó khê bà ta mền đấy bật mền hay lúc của ban bà cô bà tục mũi ai niên sẵn nữ bật mền cái mà tiệt cứ lúc giá em khuôn ai mền tê đây chỉ nhận plak đô phan ca rồi bỏ sụp hia rí pi chỉ nhận rột tốc hai bái mau chi thơ chỉ sấy pê cha cha bật mền hai lúc ย้ายมครูนไอแมนเตได้จีเนี่ยคุมแข่งดอยโคชบับในกัญญาสุพีรีในขนมตุกปัดแมนหายก่อจีหลุดย้ายมครูนไอแมนเตได้ในเปโนคือบังคอมเตเลรุเรียงกายระบอสุพีรีไอบอมราจีสตรีเปชาจ้าปัดแมนตาโลกมาราบานดังอัมพีอาชีพกรรมเพลเพจได้โลกต้นตะบักในขนมเคบาร์ยะเปลปีคายนู่นทีบอกมันดังตีตาโลกมาราเมียนกาเปียปอนเอาไว้ได้จะมวยในอาชีพกรรมเนาะว่าเมียนเปียปอนเอาไว้ในอาชีพกรรมเพื่อเพนิตเต้ปัตย์กาปีเปมนคือโลกยายมครูนไอเหมือนบานชลายยานโดยเชนเต้ให้ให้อะไรให้เอาไว้ก็ไอเลยนี่ไปจีชลายสารเพียบอย่างในตัวเองตั้งปัตย์คือมอปิงเปมนคือขยมเมียนกาขมาเอียงอย่างคลังขยมก็เหมือนจ้องจบกบได้มันทางขยมเนี่ยหน้าก็เหมือนจ้องจบกบได้ปัตย์อะไรที่ใจกรอมกดบานเราเคยพอตาเราบอกขยมแต่งอ้อเธอหายตัวไปจากขยมมันซาดเพียบก็เตยจะชอบกบดอดได้ให้มันยาวมันเตี้ยคือขยมจ้องขยมมันจ้องไอ้มันดูสะอาดอ้อมตัวจีลงมาแรงเตยแปะป้อนของเพิร์สมกุฎบอกขยมดีเต้ดูชนะขยมตาดีเย็นในการส้มลูกยายมันเจี๊ยมาดองเตี้ยเมียนในทาลูกมาแรงเหมือนเมียนกาแปะป้อนจิ้มมวยนังกาเพื่อชีวกรรมเตยเลยสตรีก็โดยเชียกัญญาสุพีรีได้ไหมเนี่ยปัดแม่บ่าเฮ้ยจะจ้องกล้าไอ้ตาลูกยายมันครุ่นไอ้เมียนเอาไว้สมนมโปตัดดอกลูกใส่จากกรองจมพวกขยมบ้าตัวขยมกรองแต่จ้องสนมโปไอ้ลูกใส่ใจกรองช่วยปิดนัดปิดใจล้างเว้นแต่เลอะปัญหาการจอบประกันแต่เลอะลงมาราให้ขยมสมเอาลูกใจกรองเมตตาช่วยไอ้ลงมาราด้วยพอปิดการจอบประกันเดินเป็นดีปิดรูปว่าคือเจอมนุษย์สะอาดสะอ้อมดี
เอาไว้ตั้งอ้อคือขยมจะเนี่ยทัวร์เด็กครูนัยบ่าสมอกรนองสามนาคากระโดดจิลุสไตรจากร้อมขยมชิมีทวีออกสมนูตาแข่งเปรียญเนี่ยเมียนสมนูไอซูฉลองตะการสะใสได้ตีเช่นนี้ขยมเมียนขยมสมอันเนี่ยซูตะดอสะใสสมเชิญซูใสหลุดเนี่ยย้ายจังตาหลุดเนี่ยย้ายสะสบายจิตเต้ขยมสะสบายธรรมดาเต้โลกมันสมบัติให้ทานโลกเหมือนพุทธพ่อหลุดอันเยี่ยนนั่งอันเยี่ยแต่ปิดเปิดเหมือนเต้เปิดเหมือนโลกใต้การปิดโลก การปีเลือกมนุษย์น้องเรื่องก็ได้โลกแปะป้อนหนึ่งเทบาโลกบ้านในใจก็หอบเหม็นเต้ปัดไหมใต้กลายหมอกแต่สร้างโลกขึ้นพอตังไปแล้วไปดอกพลวนโลกกับบ้านโยโปรมเอาตุลาการกัดตกหล่อชอบปนสินิกีเหม็นเต้ปัดไหมนักน้องเอาสาวนักเพื่อนกับส้มโซ่เป็นเจ้าตลกมาแทนแถมโลกมีตัวเนี่ยตัวน้องขี่มือมาร้านยูไฮเหม็นเต้ปัดไหมอ๋ออย่าไปรับชนะมาให้ปัดไหมขี่มัดเจ็ดสนันขณีปัดไหมขี่ได้กู้ดอกซีขี่มวยขณีปัดไหม การปิดน้ำแค่น้ำชั้นปีพรอมดอกบัวโลกบ้านต้องแทนโลกมาโลกโคตรตัวบ้านไม่ไปอย่างฮันลอยกะให้กับบ้านใช้ลอยจนล้วนหมื่นเมื่อดอลลาร์ปีโลกมาแรงแต่จีการปฏิเต้ปัดแมนให้มาโตหรือโคตรโตเป็นนี่ได้โลกซับไงนักท่องพ้นถึงเกียร์ลอยหมื่นเมื่อดอลลาร์นั่นโลกเหมือนตัวบ้านซองเต้แมนเต้ปัดแมนจังไม่ในแทนลอยได้โลกบ้านปกโก้แต่เอาโลกในโลกมาแรงได้เป็นได้โลกมาแรงน้อมครุ่นกันยาสเปียรีเมาการเคบังคือจีลอยลวกครุ่นกันยา มันเต้ปนใต้โลกบ้านในใหญ่แท้ลอยมาเมื่อแต่ละมันก็มันซองเต้สมเชิญในซาแต่ปุกวัดแตงปีเนี่ยนู่คือเจียเหมือนนู่เดี๋ยวเมียนตรอบโดยคณีปุกวัดคือเมียนอาชีพการชราอันจมวยคณีหายก็เมียนการดอกโดนลอยจีสัตว์ประอันจีเนี่ยหยอบพองได้มายางฟิงเตี้ยสมอ้อยองซาบนาคากระโดดเจียลุสไรจากรอมเป็นนิดมือประสันเบาจีกาจุยโดแมนเมียนมูลละหายเอาไว้ได้ปีเนี่ยนั่นเต้หอยลอยกะเอาคณีตัวเองจะเมาในมุกจนรงครูบ่าสมอคุณใช่ ฉันไม่ในแท้แตงโลกในย้ายต่อแตงโลกมาแล้วตัวมันบ้านแชมเต้ทันลอยแต่โลกมันหอยเอาในเปดแต่กันแง่สเปรย์ดิเมียนมาทำเหมือนตีนุ่งเขียนลอยทลายเอาไว้มันแชมเต้ขยมในแชมแชมตามปัดลอยนู่ก็จะลอยแต่ขยมไอ้โลกมาแล้วทลายติงเตยก็ขยมบ้านลอยมาเมื่อแต่ละแต่ขยมใช้กวาดในต้องตามช่างปีปอมประบุนู่ก็จะลอยแต่ขยมบ้านใช้ในเปดแต่ขยมเมียนปัญหาลอยกะปนแป้นในต้องกำหนดให้กันแง่โลกมันบ้านในย้ายที่ทันท่านจะลอยเอาไว้ ก็จะลอยแต่ขยมบ้านใช้ก็ทลายติงเตยจังไม่ได้ท่านโลกตำแต่เป็นท่านท่องเศร้าหนักการนิทานมันแมนเต้ต้องไปนู่นกับขยมบ้านในยุคที่ท่านทลายติงเตยได้โลกมันบ้านยุคที่ทลวดบ้านใช้ขี้ชราโลกการติดขนมการติงเตยบนใต้เหมือนบ้านเหมือนเชี่ยท่านลอยได้มาตะโกนแต่เอาโลกในโลกมาแล้วเนื้อเป๊ะเพลียมเพลียมกันยาสเปรย์รีมาโลกคือเขียนลอยคลายซองคลายใจนั่นเองส้มตำนานอายการช่วยบังฮายจำหน่อยตรงนะแต่ขยมบ้านเป็นเชี่ยท่านลอยนู่นขยมบ้านเอาทลายติงเตยนึกน
ลูกคนไหนมาดีแค่ไหนลูกนี่คือจะลูกแต่คุณมาแปะก็ลูกได้คลีมือตรงไหนแจมที่คือจะลูกยัยจิ้มมือนั่งกันเนี่ยลูกไม่ถือบีบคือท่านลูกมันจำใช่ไหมปีตำบงจ้าคือขยมจำจะบ้างมือมือตลาดนั่นคือทลายติ่งเตยจำได้มือมือตลาดไปคร้อยคือทลายได้ขยมมีปัญหาเลยกะให้ขยมใจกวนมือมือตลาดเป็นมือทลายติ่งได้จ้ามือมือตลาดคือมือมือตลาดไปคร้อยคือขยมบ้างใจกวนจำนวนปีดองปีดองมือมือตลาดไหนปีดองจ้าป้าคือปัญหาจังไม่ได้ทำบันทายนั่งกำลังไทยที่ใดมันไม่มาบันทายนั่งกำลังไทยเตะสมเจอบางยุทธพอไปนู่นกว่ามันบางสู้ขยมโดยการเลือกลายระบบขยมจังมีนจำลายคลาดได้สะสีระบบขยมบานฉลายวิอาจิกาฉลายมันออสิกดีกับปัจจัยขยมกิธาวิเอคือจีกุมโฮชโกงระบบนโกบาลยุติทอนองการกอตราเลือกปีนู้ดเตี้ยบาเซนเชียมันมีนในขนมกุมนตรากอดอยตาดมนางอาจิกาฮัดไอกระเฮียนประกอบจัดทานลุยนู้ดเหมือนแมนจะลุยติงได้เตียงได้ในขนมจำลายได้โลกย้ายบานชลายนู้กวาดบานเผาท้าจิตลุยเตะต้นหนึ่งเรื่องใดทีบานสมอกุลจะกล่าวเพื่อการพิจารณาตอนจำหน่อยนี้สมประเดี๋ยวนี้เพื่อการบรรทออสมนุใช่สมอกุลนึกถึงสมบรรทออติสมนุหรือบ่ตะการหลุดในใจแล้วเป็นไรทั้งไอติบุญกันยาข้างบุตรที่ป้อนแบบบุญโลกมาได้บานตู้ซับแต่โลกในใจให้บ้านในใจแทนมิ้นใส่ไม่หนอไปบรรทออการในบ้านบ่โลกให้โลกกับบ้านโยโปรแมนเต้ปัดแมนให้โลกมันมาเป็นเชื้อเททางโลกมาแรงคนไอ้ตัวแต่งโลกคนไอ้ตัวก็มันมาเป็นเชื้อท่าจ้าหรือกลางเงี้ยหรือกี่กลางเงี้ยไหวได้แมนเต้ปัดแมนไปหมดรอเคบาไปได้สัญญาสเปียร์ดีหมดรอเคบาโลกหนึ่งโลกในหนึ่งโลกมาแรงก็บ้านในเย่เคียทางกันแย่ไอ้เบี้ยมันตบตัวคุณในชวนขังเลยในเคบาตาปัดแมนเต้มันปัดเต้แล้วทำกำลังให้กันแย่โลกมาแรงหนึ่งโลกในแย่
บ้านในยายทางกันเนี้ยสเปรย์อ่างเดียบันตบตัวคนเด็กชวนขังเลยในเป็นน้องคือใจสมใจแต่ขยงมันในยายมันในไอ้ลูกมาแล้วมันบางแปะป้อนแต่ขนมเรื่องนิดเดียวใช่สมกุลขึ้นจังสู้กันเนี้ยเรื่องมวยโลกมาแรงโลกเด็กยามันแท่นเรื่องมวยเตี๋ยเป็นไหนโลกมาแรงมันย่อโลกในใจเออแล้วเป็นไหนโลกมาแรงมันย่อกันเนี้ยสเปรย์มันเราเคบังก้อนมันบางประดับพยาวไว้ชิมมวยกันเนี้ยชิมมวยหนึ่งโลกเต้ก็บ้านประดับพยาขยงประดับพยาก็ท้าส้มช่วยมือท้ายสเปรย์ให้รอการเงินรออย่างเฟื่องฟูก็มันได้นักการกำหนดให้โลกในยัยท่านโลกมันบานตามพญาตัญญาสัพเพรีมันบานลือโลกเน็ตแย้มยัยปิดน้อมปิดตามพญาติโลกมาแรงมาตีนี่คือเจสมได้ระบบตัญญาสัพเพรีตัวนี่สมกุลบรรทบอันนี้ฟังได้นิ่งขยมส้มสูดสมนุมุจะต้องตัวนังมูลให้ได้กันได้โลกทวีคลื่นจีสักใส่ดับบรรทบอันโลกมาแรงไปปลดลอยแซนักน้องกำหนดให้โลกบ้านยัยจะมาแทนโลกตะแกงโลกมาราเอาช่วยโลกในเรื่องเซ็งเซ็งเตียดแมนเต้เปิดแมนอาขีเรื่องใบทะเลได้โลกจมเปียแมนเต้เปิดแมนอาขีแก่ได้เหมือนยกต้นเลยลุยจมเปียเหมือนมนดลลาได้เหมือนตอนมันซองแมนเต้เปิดแมนเต้ช่วยเรื่องเซ็งเซ็งน้องกันได้ช่วยน้องปานในทานต้องไปได้ขยมเนื้อตาเฉียดเต้เนื้อตาเฉียดเหมือนจ่าสันทากี้ก็กวาดช่วยต่อสายขยมต้องไปได้ขยมจุกปัญหาเนี่ยเพื่อนส้มโซ่จะต้องไปปัจจุบันนี่นึกเรื่องกำลังให้โลกบ้านยิงมากแน่ขยมเคยแฟเอาโลกมาแรกช่วยขยมในเรื่องเซ็งเซ็งเตียดบีอาร์เขียนเรื่องใบคลีแมนเด้แต่โลกตอนซองเกย์ผู้ท่านโลกซับให้โลกคือเกียร์ผิวรถคือเกียร์จนจอบเจ้าคือจนหนึ่งเมอร์แต่มีต้องต้องคนถือเกียร์โดยเช่นโลกบักหักก็ถือการโลกมาแรกในขังกราวโก้ไอ้นอมาช่วยโลกดักใส่ในใบคลีท่านยังที่โลกกันได้จะจุ่มแปะลอยมือเมินระลักโลกมาแรกแต่ไหนโดยเช่นโลกก็ถือการโลกมาแรกช่วยแมนเด้แมนใช่ช่างน้องแกในโลกมีวัดมีท้องสาวหนักงานนี้ให้เนี่ยคือแต่สร้างมาเป็นโลกช่างช่วยโลกมาแรงผมเอาจอบตกแมนเด้ปัดแมนจำได้หรือเปล่าโลกนั่นมีใหญ่แต่เปียแน่แน่เหมือนดักเหมือนตกแต่เลยโลกมาแรงแมนเด้ปัดแมนวิปโรคแค่โลกในการโลกมาแรงช่วยโลกมันปัดเต้ปัดใต้โลกอันนี้ถ้าโลกในการช่วยแต่กล้องนี้เพียงสมอสมนัวใช่ตาข้างไม่ตะบีกาเปียก็ได้เมียนสมนัวบันไทม์เต้ว่าชื่อมาเมียนสมนัวไว้บันไทม์ใช่เจ้าข้างเปลี่ยนแง่นี่เพียงก็อสมนัวได้ใช่สมกุลสมอกรสักไซสมเจนสักไซตะการตีกันไหลสมอกรลูกชายกรอมสมเจนข้างเรียนแย่ทัวร์สกายสันแทนเป็นจ๊อ